जय श्रीमन्नारायण नारायण नारायण, जय श्रीमन्नारायण नारायण नारायण। Now to control millibug. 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 क्या कहते हैं मिलीबग को? पिंडी नाली. क्या कहते हैं? पिंडी नाली. पिंडी नाली. मिलीबग इज ए फायर इंसेक्ट ऑन पोमग्रेनेट ग्रेप वेजिटेबल्स इन कॉटन. इट बिकम नाउ द प्राइमरी इंसेक्ट ऑन कॉटन ऑल्सो. And very doing damage, but in the nature there are so many trained insect to control the mealybug. But two are most important: two predators, that means trained insect, Mitrakidi, are most important. Number one, Cryptolinus montrigeri. Cryptolinus montrigeri. Cryptolinus, likhe na? Cryptolinus montrigeri and Skimnus coxiora. Cryptolinus montrigeri. Cryptolinus montrigeri. And Skimnus coxiora. These two fend insect control thousands of mealybugs. But I will give one remedy, medicine, so that it will also control very well. ఈ మధ్య ఈ పిండి నల్లి వల్ల దానిమ్మ కాయగూరలు అలాగే పత్తి కూడా కొద్దిగా వీటికి నష్టం జరుగుతూ ఉంది. అయితే రెండు రకాల మిత్ర కీటములు సహజంగానే ఈ పిండి నల్లిని నియంత్రించగలవు. వాటి పేర్లు ఇప్పుడు మీరు రాసుకున్నారు కదా, అవి రైట్ డౌన్ నౌ. మిలీబాగ్ టు కంట్రోల్ ద మిలీబాగ్, వాట్ ఇస్ ద రెమెడీ? రైట్ డౌన్. కలెక్ట్ ద డ్రైడ్ పార్ట్స్ ఆఫ్ ద local acacia, that means babul, deshi babul ki sukhi phalliya collect kare. Deshavali tumma aa kayalu endipoyinatvantivi vaatni sekarinchali. Babul ki phalliya hoti hai na, hoti hai. Collect and dry it again in the full sunlight. Vatini inka endalo endabettali. Endipoy tumma endipoyinatvanti tumma kayalanu aa kayalu etla podugga untaya aa vatini sekarinchali. Vatini inka endabettali. Okay, I see.
ఇవి తుమ్మకాయలు, తుమ్మకాయలు ఇవే కదా, వీటిని తీసుకుని ఎండిపోయినవి తీసుకొని ఇంకా ఎండబెట్టాలి. ఓకే, ఏ కవర్ నీ హోతా కేవల్ హోతేనా ఇసి ఇలా ఉంటాయా, ఆ పైన ఏమీ ఉండదా? జీ సబ్కో సమజ్మే. ఓకే, దెన్ కన్వర్ట్ ద ఆల్ పార్ట్స్ విత్ ద సీడ్స్ ఇన్ ద పౌడర్ బై హ్యామరింగ్. ఉస్కో కుట్ కర్ ఉస్కి పౌడర్ బనానా హై బిజో సమేత్. విత్తనాలతో సహా, దానిలో ఉన్న గింజలతో సహా, విత్తనాలు కాదు గింజలతో సహా దానిని బాగా దంచి పొడి చేయాలి. స్టోర్ ఇన్ ద వెసల్, స్టోర్ ఇన్ ద బాక్స్. ఆ పొడిని ఏదైనా పాత్రలో నిల్వ ఉంచుకోవాలి. అండ్ ఎవ్రీ మార్నింగ్ యూటిలైజ్ యాజ్ ఏ టూత్ పౌడర్, బెస్ట్ టూత్ పౌడర్. దానిని ప్రతిరోజు ఉదయం పళ్ళ పొడిలా వాడుకోవాలి, చాలా మంచి పళ్ళ పొడి. జీరో బడ్జెట్ పౌడర్, జీరో బడ్జెట్ పళ్ళ పొడి, పెట్టుబడి లేని పళ్ళ పొడి. టేక్ 5 లీటర్ వాటర్, టేక్ 5 లీటర్ వాటర్, 5 లీటర్ల నీరు తీసుకోవాలి. యాడ్ దిస్ 200 గ్రామ్ పౌడర్ ఇన్ దట్ వాటర్. ఆ నీటిలో 200 గ్రాముల ఈ పొడిని కలపాలి. Stir it well thoroughly. It will not be dissolved immediately. You have to stir it well so that it will be dissolved in the water. అది వెంటనే నీటిలో కరగదు, నీటిలో బాగా కరిగే విధంగా బాగా కలపాలి. Keep it for 24 hours. Cover the gunny bag. గోనె పట్టాతో కప్పి 24 గంటలు ఉంచాలి. Or any cloth. Keep in the shadow. నీడలో ఉంచాలి. After 24 hours, filter it by the cloth very well. 24 గంటల తర్వాత ఒక బట్టతో దానిని వడకట్టాలి. And add this solution in 200 liters of the water. ఈ ద్రవాన్ని ఫిల్టర్ సొల్యూషన్ ఇన్ 200 లీటర్ వాటర్, ఇలా వడకట్టినటువంటి ఈ ద్రవాన్ని 200 లీటర్ల నీటిలో కలపాలి. స్టిర్ ఇట్ వెల్ ఆఫ్టర్ యాడింగ్ దిస్ 200 లీటర్ వాటర్. స్టిర్ ఇట్ వెల్ ఈ ద్రవాన్ని 200 లీటర్ల నీటిలో కలిపిన తర్వాత బాగా కలయదిప్పాలి. And filter by the cloth and spray within 48 hours. Marala danini vadakatti 48 gantala lopu pichikari cheyali. The best remedy for mealybug. Idi pindi nalliki atyuttamamaina parishkaram. Write down when we have to spray insecticide. ఈ పురుగుల మందులు ఏవైతే మనం తయారు చేసుకున్నామో వీటిని ఎప్పుడు పిచికారీ చేయాలి అన్నది రాసుకోండి. డ్యూరింగ్ ద డైలీ అబ్జర్వేషన్ ఆఫ్ ద క్రాప్, మీరు పంటను పరిశీలిస్తున్నప్పుడు, when we will see the eggs of the insect or small insect on the back side of the leaves, aakula venakka ee purugula gudlu gaani ee purugulanu gaani meer gamaniste, iruke ande athwa small chote chote kid dikhai denge jo dhoop mein tapte hain, chamakte hain. ee purugula gudlu ledha chinna chinna purugulu kanipistayi, avi endalo merustu untayi.
They are shining in the sunlight. ఎండలో మెరుస్తూ కనిపిస్తాయి. ఇమ్మీడియట్లీ వి హావ్ టు స్ప్రే ఇన్సెక్టిసైడ్. ఇలా కనిపించిన వెంటనే మనము ఆ పురుగుల మందును పిచికారీ చేయాలి. ఇమ్మీడియట్లీ వి హావ్ టు స్ప్రే ఇన్సెక్టిసైడ్. ఇఫ్ దేర్ విల్ బి నో ఎనీ అపియరెన్స్ ఆఫ్ ద ఇన్సెక్ట్ ఆర్ ఎగ్స్, నాట్ నెసరీ టు స్ప్రే, డోంట్ స్ప్రే. మీరు అలా పరిశీలించినప్పుడు అక్కడ ఏమి పురుగులు కానీ గుడ్లు కానీ కనపడకపోతే మీరు ఈ పురుగుల మందులను పిచికారీ చేయవలసిన అవసరం లేదు. ఓకే, సమజ్ ఆగా, అందరికీ అర్థమైంది కదండి. రైట్ డౌన్, టు అప్లై ఆన్ ద స్టెమ్ ఆఫ్ ద పోమ్గ్రెనేట్, మ్యాంగో, ఆల్ అదర్ ఫ్రూట్ ట్రీస్, క్యాలగాతే ఆప్, దానిమ్మ, మామిడి, బోర్డో పేస్ట్ లగాతే, బోర్డో పేస్ట్ ఫోకట్ మే మిల్తా హై క్యా, నహీ, క్యా దేనా పడతా హై, దామా దేనా పడతా హై, తో హమే పైసే దేనా, నహీ, గావ్ కా పైసా, గావ్ మే, గావ్ కా పైసా, శహర్ నహీ జాయేగా, శహర్ కా పైసా, గావ్ మే, బోర్డో పేస్ట్ భీ హమే ఖరీదనా నహీ హై. మనము దానిమ్మ, మామిడి ఇలా ఈ పండ్ల చెట్ల కాండానికి ఈ బోర్డో మిశ్రమాన్ని పూస్తూ ఉంటాం. అది ఉచితంగా వచ్చేది కాదు. మనం ఈ మందులను కొనుగోలు చేయడం ద్వారా ఊరిలోని డబ్బును పట్టణాలకి పంపించదలుచుకోలేదు కాబట్టి ఊరిలోని డబ్బులు ఊరిలోనే, పట్టణంలోని డబ్బులు కూడా ఊరికి రావాలన్నది మన నినాదం కాబట్టి, ఊరి నుంచి డబ్బులు పట్టణానికి వెళ్ళకూడదన్నది మన నినాదం కాబట్టి, ఆ బోర్డో మిశ్రమానికి ప్రత్యామ్నాయంగా మనము నీమ్ పేస్ట్, వేప లేపనం. బోర్డో పేస్ట్ కా బాప్ హై, బోర్డో పేస్ట్ కా కౌన్ హై, యే బాప్ హై, బహుత్ బడియా కామ్ కర్తా హై. టేక్ 50 లీటర్ ఆఫ్ ద వాటర్, 50 లీటర్ల నీళ్లు తీసుకోండి. ఇది బోర్డో పేస్ట్ కంటే కూడా చాలా బాగా పనిచేస్తుంది, చాలా ప్రభావం ఉంది. 50 లీటర్ల నీరు, యాడ్ 20 లీటర్ ఆఫ్ ద గోమూత్రం, దానికి 20 లీటర్ల గోమూత్రం, యాడ్ 20 కేజీ లోకల్ కౌడంగ్, 20 కేజీల దేశీ ఆవు పేడ, 10 గ్రామ్ హింగ్ పౌడర్, 10 గ్రాముల ఇంగువ, అండ్ 10 కేజీ పల్ప్ ఆఫ్ ద నిమ్ లీవ్స్, 10 కేజీలు వేప ఆకుల పిప్పి, వేప ఆకుల గుజ్జు. Or if the loose is will not available in the Western Ghat area, then instead of loose 10 kg the neem seed powder. ఒకవేళ ఈ వేపాకులు దొరకకపోతే వేప గింజల పొడి 10 కేజీలు, ఐదర్ ఆర్ ఈ రెండింటిలో ఏదో ఒకటి, వేప ఆకుల గుజ్జు గాని లేదా వేప గింజల పొడి గాని, స్టిర్ ఇట్ వెల్ క్లాక్ వైజ్ సో దాట్ ఆల్ ద ఇంగ్రీడియంట్స్ విల్ బి డిజాల్వ్డ్ ఇన్ ద వాటర్ వెరీ వెల్. ఈ మిశ్రమాన్ని సవ్యదిశలో దానిలో ఉన్నటువంటి భాగాలన్నీ కూడా పూర్తిగా కరిగిపోయేలా కలియదిప్పాలి. దెన్ కీప్ ఇట్ ఫర్ 48 అవర్స్ ఇన్ ద షాడో, దీన్ని 48 గంటల పాటు నీడలో ఉంచి,
Cover the gunny bag. Gone patato kapi unchali. Steer it twice a day, morning, evening, just for 1 minute. During this 48 hours, fermentation process will be continued. ఉదయము సాయంత్రము ఒక నిమిషము చొప్పున ఆ రెండు రోజులు దానిని ఆ మిశ్రమాన్ని కలియదిప్పాలి. ఈ 48 గంటల్లో ఈ పులియబెట్టే ప్రక్రియ కొనసాగుతుంది. ఇట్ ఈస్ నాట్ టు బి ఎక్స్పోజ్డ్ టు ద సన్ లైట్ అండ్ రెయిన్ వాటర్, అవాయిడ్ ఇట్. దాని మీద ఎండ గాని వాన గాని పడకుండా జాగ్రత్త పడాలి. ఆఫ్టర్ 48 అవర్స్ ఇట్ విల్ బి రెడీ ఫర్ అప్లికేషన్ ఆన్ ద స్టెమ్. 48 గంటల తరువాత అది కాండంపై ఉపయోగించడానికి సిద్ధంగా ఉంటుంది. ఇట్ ఈస్ టు బి అప్లై ఆన్ ద స్టెమ్ 4 టైమ్స్ ఇన్ ఏ ఇయర్. దానిని సంవత్సరంలో 4 సార్లు కాండానికి పూయాలి. ఫస్ట్ అప్లికేషన్ ఆన్ ద స్టెమ్ ఇన్ కృతికా నక్షత్రం. కృతికా నక్షత్రం ఫస్ట్ అప్లికేషన్. మొదటిసారి కృతికా నక్షత్రంలో. ఇన్ ద సెకండ్ అండ్ థర్డ్ వీక్ ఆఫ్ ద మే. మే 2-3 వారాలలో. బికాస్ ప్రీ మాన్సూన్ షవర్స్ ఆర్ కమెన్సింగ్, హ్యూమిడిటీ ఈజ్ ఇంక్రీజ్ అండ్ పాసిబిలిటీ ఆఫ్ ద ఫంగసెస్ మే ఆకర్. టు కంట్రోల్ ఇట్ ఈస్ వెరీ ఎసెన్షియల్ టు పేస్ట్ ఇట్. ఈ ఋతుపవనాలకు ముందుగా వచ్చేటువంటి జల్లుల వల్ల వాతావరణంలో తేమ పెరిగి ఈ శిలీంధ్రాల ప్రభావం వాటి మీద పడేటువంటి అవకాశం ఉంటుంది. కాబట్టి ఈ సమయంలో మొదటి లేపనం. సెకండ్ పేస్టింగ్ ఇన్ హస్త నక్షత్రం. సెకండ్ పేస్టింగ్ ఎట్ హస్త నక్షత్రం. రెండవ లేపనం హస్త నక్షత్రం. దట్ మీన్స్ లాస్ట్ వీక్ ఆఫ్ ద సెప్టెంబర్, ఫస్ట్ వీక్ ఆఫ్ ద అక్టోబర్. సెప్టెంబర్ చివరి వారం, అక్టోబర్ మొదటి వారం. ఆఫ్టర్ కంప్లీషన్ ఆఫ్ ద నైరుతి మాన్సూన్ అండ్ కమెన్సింగ్ ఆఫ్ ద ఈశాన్య మాన్సూన్, హ్యూమిడిటీ ఇస్ ఇంక్రీజ్, డే టైమ్ టెంపరేచర్ ఇస్ ఇంక్రీజ్. And because of the high humidity, there may be appearance of the funguses. అప్పటికి ఈ నైరుతి ఋతుపవనాలు ముగిసి ఈశాన్య ఋతుపవనాలు మొదలయ్యే అవకాశం ఉండడం వల్ల ఈ మధ్యలో తేమ బాగా పెరిగి అప్పుడు కూడా ఈ శిలీంధ్రాల దుష్ప్రభావం పడే అవకాశం ఉంది. కాబట్టి థర్డ్ పెస్టింగ్ ఆన్ ద స్టెమ్. మూడవ లేపనం కాండం మీద. ఇన్ ద ఎంట్రీ పీరియడ్ ఆఫ్ ద సన్ ఇన్ దక్షిణాయన్ పథ. సూర్యుడు దక్షిణాయనంలోకి ప్రవేశించే కాలంలో. సారీ, నో, దక్షిణాయన్, ఉత్తరాయన్ పథ. సూర్యుడు ఉత్తరాయణంలోకి ప్రవేశించే కాలం. ఉత్తరాయణ పథ, నార్దర్న్ పాత్ ఆఫ్ ద సన్ ఇన్ ద ఎంట్రీ పీరియడ్ ఆఫ్ ద నార్దర్న్ పాత్ ఆఫ్ ద సన్ ఉత్తరాయణ పథ ప్రవేశ కాలం 21st December to 14th of January, మకర సంక్రాంతి. December 21 నుంచి January 14. Because daytime temperatures start to increase, also the cold also start to increase. Visham havaman, visham. ఈ కాలంలో
పగటి పూట ఉష్ణోగ్రతలు పెరుగుతూ ఉంటాయి, మరోవైపు చలి కూడా పెరుగుతూ ఉంటుంది. ఇలా ఈ కలగలిసినటువంటి వాతావరణం ఉంటుంది. దీనివల్ల మొక్కకు హాని జరిగే అవకాశం ఉంది. కాబట్టి ఈ సమయంలో మూడవ లేపనం. అండ్ లాస్ట్ అప్లికేషన్ ఇన్ బిట్వీన్ హోలీ టు న్యూ ఇయర్ గుడి పాడవా. నాలుగవది హోలీకి ఉగాదికి మధ్యలో. ఉగాది బికాస్ డే టైమ్ టెంపరేచర్ ఈజ్ ఇన్హాన్స్ విడిలీ, దేర్ ఇస్ నో కోల్డ్, సో ఇన్ ద అట్మాస్ఫియర్ మాయిశ్చర్ కంటెంట్ ఇంక్రీజ్ సడన్లీ, సో మేబీ పాసిబిలిటీ ఆఫ్ ద ఫంగసెస్. పగటి పూట ఉష్ణోగ్రత బాగా పెరిగి ఈ సమయంలో చల్లదనం తగ్గిపోవడం వల్ల కూడా వాతావరణంలో తేమ పెరిగే అవకాశం ఉంటుంది. కాబట్టి అందువల్ల కూడా ఈ శిలీంధ్రాల ప్రభావం పడే అవకాశం ఉంది. కాబట్టి నాలుగవ లేపనం హోళీకి ఉగాదికి మధ్యలో. వాట్ ఈస్ హ్యాపెన్డ్, ద క్రాక్స్ ఆర్ అపియర్డ్ అండ్ బార్క్ ఈస్ స్ప్లిటెడ్ ఆన్ ద స్టోన్ ఆన్ ద స్టెమ్. కాండం మీద ఈ బీటలు కనిపిస్తూ ఉంటాయి. అండ్ త్రూ దిస్ స్ప్లిటెడ్ బార్క్ ద ఫంగసెస్ అండ్ ఆల్సో ద పాథోజెనిక్ బ్యాక్టీరియా ఆర్ ఎంటర్ ఇన్ ద ఇన్సైడ్ ద స్టెమ్. ఈ బీటలు అలాగే ఆ బెరడు చిట్లినటువంటి ప్రదేశాల నుంచి శిలీంధ్రాలు అలాగే హానికరమైనటువంటి సూక్ష్మజీవులు కూడా కాండం లోకి ప్రవేశిస్తాయి. అండ్ దే ఆకర్ డిసీజెస్ ఆన్ ద ప్లాంట్ బాడీ ఆర్ ట్రీ. దీనితో రకరకాల చీడలు ఆ చెట్టుకి లేదా మొక్కకి సోకేటువంటి అవకాశం ఉంటుంది. వెన్ యూ అప్లై నిమ్ పేజ్ 100% కంట్రోల్ ఆఫ్ ద ఎక్స్టర్నల్ ఫంగసెస్ అండ్ ఆల్సో ద పాథోజెనిక్ బ్యాక్టీరియా, ద బార్క్ విల్ బి స్మూత్, వెరీ స్మూత్, అండ్ అవర్ ప్లాంట్ విల్ బి ప్రొటెక్టెడ్ 100%. ఈ వేప లేపనాన్ని మనము దాని మీద పూస్తే ఆ కాండానికి ఈ హానికరమైనటువంటి సూక్ష్మజీవుల నుంచి అలాగే శిలీంధ్రాల నుంచి పూర్తి రక్షణ లభిస్తుంది. దీనితో పాటు ఆ కాండం కూడా నున్నగా, ఎంతో నున్నగా తయారవుతుంది. నంబర్ వన్ ఫంగిసైడ్ శిలీంధ్ర నాశిని. 200 liter వాటర్ రెండు వందల లీటర్ల నీటిలో అండ్ 10 to 20 liter ఆఫ్ ద జీవామృతం. ఇరవై లీటర్ల జీవామృతం. రైట్ డౌన్, 10 to 20 liter జీవామృతం. 10 నుంచి 20 లీటర్ల జీవామృతం. 200 liter వాటర్, 10 to 20 liter జీవామృతం. Write down, Jivamrutam is a best culture of the microorganism. Raskondi, Jivamrutam uttamamaina, Jivamrutam uttamamaina samvardhakam, ante sukshma jeevulaku ani. Jivamrutam sukshma jeevulaku uttamamaina samvardhakam. At the same time, అంతేగాక ఇట్ ఈస్ ద బెస్ట్ ఫంగిసైడ్ ఆల్సో, అది ఉత్తమమైన శిలీంధ్రనాశిని కూడా. ఆల్సో ఇట్ ఈస్ ద బెస్ట్ యాంటీబ్యాక్టీరియల్ డివైస్, జంతురోధక. అలాగే అది గొప్ప
జంతు రోధకం యాంటీబాక్టీరియల్ యాంటీబాక్టీరియల్ ఆల్సో ఇట్ ఈస్ ద బెస్ట్ యాంటీవైరల్ విషాణు నాశక మరియు విషాణు నాశకం యాంటీవైరల్ జీవామృతం ఉత్తమమైన సంవర్ధకం అంతేకాక అది ఉత్తమమైన శిలీంద్రనాశిని కూడా అది గొప్ప అండ్ ఆల్సో ఇట్ ఈస్ ద బెస్ట్ సోర్స్ ఆఫ్ ద హార్మోన్స్ యూస్ఫుల్ హార్మోన్స్ సంజీవక అది హార్మోన్లకు సంజీవకాలకు మూలం సంజీవకాలకు చక్కటి మూలం ఆల్సో ఇట్ రెస్ట్రిక్ట్ జీవామృతం రెస్ట్రిక్ట్ ద ఇంపాక్ట్ ఆఫ్ ద అల్ట్రావైలెట్ రేస్ ఆన్ ద లీవ్స్ ఇది ఆకులపై అతినీల లోహిత కిరణాల అంటే అల్ట్రావైలెట్ రేస్ యొక్క ప్రభావాన్ని లేదా దుష్ప్రభావాన్ని కూడా నియంత్రిస్తుంది ఆకులపై అల్ట్రావైలెట్ రేస్ యొక్క అతినీల లోహిత కిరణాల యొక్క దుష్ప్రభావాన్ని నియంత్రిస్తుంది అండ్ ఆల్సో జీవామృతం కంట్రోల్ ద అడిషనల్ ట్రాన్స్పిరేషన్ లాసెస్ అతిరిక్త బాష్పీభవన్ రోక్తాయ్ అదనపు బాష్పోత్సేకాన్ని ఆపుతుంది అంటే ఎక్కువగా ఆవిరైపోతుంది నీరు ఏదైతే ఎక్కువగా ఆవిరైపోతుందో ఎక్కువగా ఆవిరి కావడాన్ని ఆపుతుంది ఎక్కువగా నీరు ఆవిరి కావడాన్ని ఆపుతుంది ఎక్కువగా నీరు ఆవిరి కావడాన్ని ఆపుతుంది ఆల్సో జీవామృతం కంట్రోల్ ద ఓపెనింగ్ అండ్ క్లోజింగ్ ఆఫ్ ద స్టోమాటా పత్రరంధ్రాల పర్ణఛిద్ర లేదా పర్ణఛిద్రాల పత్రరంధ్రాల పత్రరంధ్రాలు తెరుచు పత్రరంధ్రాలు తెరుచుకోవడం మూసుకోవడాన్ని మూసుకోవడాలను నియమిస్తుంది ఓకే దీస్ ఆర్ ద బెనిఫిట్స్ ఆఫ్ ద జీవామృతం స్ప్రే అండర్స్టాండింగ్ క్రాప్ నంబర్ టూ ఫంగిసైడ్ నౌ ఫంగిసైడ్ నంబర్ టూ ఇది జీవామృతం పెరిగిన పంట మీద స్ప్రే చేయడం వల్ల ఏమి ఉపయోగాలు ఉంటాయనేటువంటిది ఇంతకుముందు మనం తెలుసుకున్నాం అయితే జీవామృతం ఈ 200 లీటర్ల నీటిలో 20 లీటర్ల జీవామృతాన్ని కలిపితే అది ఉత్తమమైనటువంటి శిలీంద్రనాశిని నెంబర్ 1 ఇప్పుడు శిలీంద్రనాశిని రెండవ రకం 200 లీటర్ వాటర్ 200 లీటర్ల నీటిలో ప్లట్ ప్లస్ 5 లీటర్ 5 లీటర్ల పుల్ల మజ్జిగ బట్టర్ మిల్క్ సోర్ బట్టర్ మిల్క్ పుల్లటి మజ్జిగ 5 లీటర్ సోర్ బట్టర్ మిల్క్ పుల్లటి మజ్జిగ ఉస్కాతో నహీ చలేగా కిస్కా విదేశీ మేడం కా నహీ చలేగా గాయ కా చలేగా యమదూత్ కా భీ చల్ జాయేగా లేకిన్ ఉస్కా బిల్కుల్ నహీ చలేగా ఏదైనా పర్వాలేదు ఆవుది ఎట్టి పరిస్థితుల్లోనూ ఆ జెర్సీ హోల్స్టీన్లదైతే కాదు రెడ్ డౌన్
The soul buttermilk also a best fungicide. Pulla majjiga kuda. Uttama silindra nashini. Antibacterial device, janturodhaka. Janturodhakam. Antibacterial. Antiviral. Antiviral. Visha. Vishanu nashakam. Antiviral. Anti. Anti matlavesha. It is a best source of antibodies, pratipinda, to create the resistance power in the plant body. Roga nirodhakatanu, roga nirodhaka shaktini penche, pratipindalaku, adharam. And also the source of useful hormones. Mel uttamamaina sanjeeva kalaku moolam. Now fungicide number 3. Fungicide number 3. Moodavarakam Silindra Nashini. Take 5 kg dried dropping of the local cow in the forest. Kya bolte ho jungle ki kandi? అడవిలో నుంచి 5 kg ఆ పేడ కడి తీసుకోవాలి. పేడ కడి మరాఠి తెలా రాన్ గౌర్య అంటారు. రాన్ గౌర్య 5 kg పేడ కడి అండ్ కన్వర్ట్ ఇన్ ద పౌడర్ తీసుకుని పొడి చేయాలి. పొడిగా చేయాలి. బైండ్ ఇన్ ద క్లోత్. ఒక బట్టలో మూట కట్టాలి. అండ్ బైండ్ వన్ ఎండ్ ఆఫ్ ద రోప్ టు ద క్లోత్ అండ్ సెకండ్ ఎండ్ ఆన్ టు స్టిక్ ఇన్ ద మిడిల్ ఆఫ్ ద స్టిక్. దాన్ని ఒక కర్రకు వేలాడదీయాలి. యా కర్నా హై వో బారిక్ కర్నా హై 5 kg కండి హై నా ఉసి పౌడర్ బనానా హై ఏ కపడే మే క్యా కర్నా హై ఉస్కే పోత్లీ బాంధనా హై ఏక రస్సీ ఉస్కో బాంధనా హై. రస్సీ కా దూసరా సిరా ఏక లకడీ కో బీచ్ మే బాంధనా హై. అండ్ దెన్ హ్యాంగ్ దిస్ బండల్ ఇన్ 200 liters ఆఫ్ ద వాటర్ ఉస్కో ఫాసీ దేనా హై పానీ కే బీచో బీచ్ 200 liters పానీ మే 200 liters నీటిలో దీన్ని వేలాడదీయాలి. ఓ పోత్లీ పానీ కే బీచ్ మే రహని చాయి హై నా ఐసీ లటక్తీ హుయి 48 ghante 48 hours. అది అలా 48 గంటలు వేలాడదీయాలి. అందరికి అర్థమైంది కదండి. ఒక కర్రకు దీన్ని మూట కట్టి వేలాడదీసి 200 liters నీటిలో ఆ కర్రని ఆ బకెట్ మీద కానీ దాని మీద పెడితే క్యా కర్నా హై బీచ్ మే ఇస్కో క్యా కర్నా హై ఫాసీ దేనా హై హై నా ఠీక్ హై బీచ్ మే లటకా కర్ ఆఫ్టర్ 48 hours అలా 48 గంటలు ఉంచాలి. ఇట్ షుడ్ బి రిమూవ్డ్ ఫ్రమ్ ద వాటర్. 48 గంటల తరువాత దానిని నీటి నుంచి బయటికి తీసి
After 48 hours, it should be removed from the water and crush it in the water. నీటిని దానిలో ఉన్నటువంటి నీటిని పిండాలి. ఉస్కే నిచోడే పానీమే నిచోడే. ఆ మూటని గట్టిగా పిండాలి. అగైన్ డీప్ ఇన్ ద వాటర్ అండ్ అగైన్ క్రష్. దోబారా ఉస్కో పానీమే డూబోనాయ్ ఔర్ నిచోడనాయ్. మళ్ళీ నీటిలో ముంచి మళ్ళీ పిండాలి. దిస్ ప్రొసెస్ షుడ్ బి కంటిన్యూడ్ అప్ టు 3 times. Dipping and crushing. Ila moodu saarlu cheyali. Munchadam paiki teesi pindadam. Ila moodu saarlu cheyali. Now color of the water will be turned into brownish color. That is the significant character. Aa tarvata adi muduru godhuma rangulokki maarutundi. Aa neeranta kuda. Then, before 48 hours, within 48 hours, you have to spray. It is the best fungicide. It is the best fungicide. దీన్ని 48 గంటల లోపు ఎప్పుడైనా కూడా పిచికారీ చేయవచ్చు. ఇది కూడా చాలా మంచి శిలీంధ్ర నాశిని. Now, fourth fungicide. 4వ రకం శిలీంధ్ర నాశిని. Take 2 liters water. 2 liters నీళ్లు తీసుకొని. And add 200 grams of the Sonka powder. 200 grams dried ginger powder. क्या बोलते हैं आप सुंठ बोलते हैं? सुंठी, सुंठी पौड़ी निकाल पाले. हाँ, सुंठी powder. Take 200 grams सुंठी powder. Add in 2 liters of water. 200 grams సొంటి పొడిని 2 liters నీటికి కలపాలి. Stir it well by the stick. కర్రతో బాగా కలపాలి. Cover the gunny bag or cloth. గోనె పట్టాతో కప్పి ఉంచాలి. సారీ, కవర్ ద ప్లేట్, నాట్ గని బ్యాగ్, ప్లేట్. కవర్ ద ప్లేట్. ఒక పళ్ళెంతో దాన్ని మూత ముయ్యాలి. అండ్ బాయిల్ ఇట్ ఆన్ ద స్లో ఫ్లేమ్ అప్ టు ఇట్ విల్ బి రిడ్యూస్ హాఫ్. దాని మోతాదు సగానికి తగ్గేదాకా సన్న మంటతో వేడి చేయాలి. దిమి ఆష్పర్ ఇస్తవ మందగతి సి ఉమాలే తాకి ఆధా ఘటే ఆధా బష్కరే. సన్నటి మంటతో 2 liters కూడా సగానికి తగ్గేంత వరకు వేడి చేయాలి. వెన్ ఇట్ విల్ బి రిడ్యూస్డ్ అప్ టు హాఫ్, దెన్ ఇట్ ఇస్ టు బి kept on the floor to for cooling, for cooling purpose. కొకు ఉటక భూమి మీద రఖ దేనా హై ఠండక కే లియే. ఆ తర్వాత అది చల్లబడే విధంగా ప్రక్కన ఉంచాలి. దెన్ టేక్ అనదర్ పాట్, 2 liters మిల్క్. మరో పాత్రలో 2 liters పాలు. కవర్ ద ప్లేట్ తీసుకుని మూత పెట్టి. అండ్ బాయిల్ ఇట్ వెరీ స్లోలీ అప్ టు 1 boiling. సన్న మంటతోటి ఒక పొంగు వచ్చే వరకు వేడి చేయాలి. అండ్ కీప్ ఇట్ ఫర్ కూలింగ్. తర్వాత చల్లబరచాలి. When milk will be cooled, take 1 teaspoon or tablespoon,
పాలు చల్లబడిన తర్వాత ఎక్ చమ్మచ్ లీజియే ఒక చెంచాను తీసుకోవాలి. రిమూవ్ ద క్రీమ్ బై స్పూన్ క్రీమ్ మలై. దానిపైన పాల పైన ఉన్నటువంటి ఆ మేగడను ఆ చెంచా తోటి తీయాలి. చమ్మచ్ సే ఓ మలై నికాలే. చెంచా తోటి ఆ పాలపై ఉన్నటువంటి మేగడను తీయాలి. ఆ దుసరా కోయి ఆనేకే పైడే తురంత్ ఖాడాలే. ఇమీడియట్లీ హీట్ బిఫోర్ ది ఎంట్రీ ఆఫ్ ఎనీబడీ దేర్. ఇంకొకటి కంటి చూపు దాని మీద పడే లోపు వెంటనే నోట్లో వేసుకుని మింగేయాలి. బాద్ మే టేక్ 200 లీటర్స్ ఆఫ్ ద వాటర్. 200 లీటర్ల నీరు తీసుకోవాలి. Take 200 liters of the water. Add that shunti kashayam. దానికి ఈ శుంఠి కషాయం ఏదైతే మనం మొదట చేసామో దాన్ని కలపాలి. ముందు ఏదైతే 2 లీటర్ల నీటిలో 200 గ్రాముల శుంఠి పొడిని సగం అయ్యే వరకు వేడి చేశాం కదా అది. Then add creamless milk in that water. దానికి ఈ మీగడ లేని పాలను కలపాలి. స్టిర్ ఇట్ వెల్ బై స్టిక్ క్లాక్ వైజ్. సవ్య దిశలో ఒక కట్టెతో దాన్ని బాగా కలియదిప్పాలి. కీప్ ఇట్ ఫార్ 2 అవర్. 2 గంటల అయోనిక్ ఎక్స్చేంజ్ అయోనీకరణ 2 ఘంటే ఉస్కో అణు వినిమయ కే లియే రఖే. అయాన్ల వినిమయం కోసం దాన్ని 2 గంటలు ఉంచాలి. దెన్ ఫిల్టర్ బై ద క్లోత్. తర్వాత బట్టతోటి వడకట్టాలి. అండ్ విదిన్ 48 అవర్స్ స్ప్రేట్ వెరీ బ్యూటిఫుల్ ఫంగిసైడ్ బెస్ట్ ఫంగిసైడ్. 48 గంటల లోపు దాన్ని ఉపయోగించాలి. ఇది కూడా చాలా ఉత్తమమైనటువంటి శిలీంధ్రనాశిని. నౌ రైట్ డౌన్ the best fungicide and disease remedy for all fungal infection and bacterial infection. sabhi tarah ke bimariyon par uttam rog nashak dawa. అన్ని రకాల చీడలు తెగుళ్లకు ఉత్తమమైన ఔషధం. బెస్ట్ మెడిసిన్ ఫర్ ఆల్ ఫంగల్ డిసీసెస్ అండ్ బ్యాక్టీరియల్ డిసీసెస్. సభీ తరకి రోగనాశక్. అన్ని రకాల తెగుళ్లకు ఉత్తమమైనటువంటి ఔషధం. సభి తరకే రోగోపర్ సభి బిమారియోపర్ ఉత్తమ్ దవా. అది శిలీంధ్రాల ద్వారా వచ్చేదైనా లేదు సూక్ష్మజీవుల ద్వారా వచ్చేదైనా, చాయ్ పొంగ్రెనెట్ హో, చాయ్ మ్యాంగో హో, చాయ్ వెజిటేబుల్ హో, చాయ్ కాటన్ హో, ఎల్లా దానిమ్మ అయినా, మామిడైనా, గ్రేప్ పత్తి అయినా, ద్రాక్ష అయినా, కాయగూరలైనా, విదిన్ 20 మినిట్స్ డౌడీ మిల్డ్యూ విల్ బి కవర్డ్. విదిన్ 20 మినిట్స్ 20 నిమిషాల్లోనే అది ఆ తెగుళ్లను నియంత్రించగలదు. రైట్ డౌన్ 200 లీటర్స్ ఆఫ్ ద వాటర్. 200 లీటర్ల నీటిలో
బెస్ట్ మెడిసిన్ ఫర్ ఆల్ డిసీజెస్ టేక్ 200 liters ఆఫ్ ద వాటర్ 200 liters నీరు తీసుకోవాలి యాడ్ 15 liters ఫిల్టర్ జీవామృతం యాడ్ 15 liters 15 liters వడకట్టిన జీవామృతం దానికి కలపాలి ఫిల్టర్ జీవామృతం 5 liters హుయిచ్ మోరే 5 liters హుయిచ్ మోరే హుయిచ్ మోరే మీన్ హుల్లా మజ్గా తమిళ తమిళ మే క్యా బోల్తే ఉస్కో హుయిచ్ మోరే కన్నడ మే మజ్గే మరాఠీ మే అంబట్ తాక్ 5 liters పుల్ల మజ్జిగ కలపాలి స్టిర్ ఇట్ వెల్ అండ్ స్ప్రే ఈ మిశ్రమాన్ని బాగా కలిపి పిచికారీ చేయాలి బెస్ట్ మెడిసిన్ ఫర్ ఆల్ డిసీజెస్ అన్ని రకాల తెగుళ్లకు చాలా మంచి మందు సమజ్ మే ఆ రా రైట్ డౌన్ వేన్ ద ఫంగిసైడ్స్ మెడిసిన్ షుడ్ బి స్ప్రేడ్ శిలీంధ్ర నాశనులను ఎప్పుడు పిచికారీ చేయాలి డ్యూరింగ్ అవర్ డైలీ అబ్జర్వేషన్ ఆఫ్ ద క్రాప్ రోజు మనం మన పంటను పరిశీలించే సమయంలో వేన్ there will be a small black brownish or yellowish color spot on the leaves aakula pai nallati leda muduru godhama rangu leda pasupu paccha on the border of the leaves or on the apex of the leaves on the apex of the leaves or on the border of the leaves inare aakula konala meeda gaani aakula chuttu anchulu anchula meeda gaani aakula anchula meeda leda kona meeda nallati leda muduru godhama rangu leda pasupaccha macchalu It is the significant character of the fungal attack or disease attack. కనపడితే అది ఈ శిలీంధ్రాల ప్రభావం లేదా మరేదైనా తెగులు సోకినట్టు గుర్తు. Immediately go spray fungicides which are given. అప్పుడు ఈ శిలీంధ్ర నాశనలు ఏవైతే చెప్పారో వాటిని పిచికారీ చేయాలి ఇఫ్ ద స్పాట్స్ ఆర్ నాట్ సీన్ డోంట్ స్ప్రే ఆఫ్ ఎనీ ఫంగిసైడ్ నాట్ నెసరీ అట్ ఆల్ ఆ మచ్చలు కనపడకపోతే వాటిని పిచికారీ చేయవద్దు అవసరం లేదు ఈ సారా జో లిక్కర్ దే రా హూ క్రాప్ పర్ చిడక్నే కే లియే నహీ ఆప్కే మస్తిష్క్ పర్ చిడక్నే లియే క్యూంకి నహీ మాన్తే ఐసా కైసే హో సక్తా హై చిడకావ్ కే బినా తో ఇట్ ఇస్ ఎ సైకోలాజికల్ ట్రీట్మెంట్ ఫర్ యు నాట్ ఆన్ ద క్రాప్ నిజానికి ఇవన్నీ కూడా ఏవైతే రాయిస్తున్నారో ఇవన్నీ పంటల కంటే కూడా కాకుండా ముఖ్యంగా మన మనసుల్లో ఏదైతే సంశయం ఉందో ఈ దీనికి ఒక మానసికమైనటువంటి చికిత్స అంతేగాని పంటల మీద పిచికారీ అన్నటువంటిది ముఖ్యం కాదు ఎందుకంటే మనం ఒక పట్టాన నమ్మలేము అదెలా సాధ్యం ఈ చీడలు తెగుళ్ళు ఎలా పోతాయని ఇఫ్ యూ విల్ ఫాలో 100% మై టెక్నాలజీ నాట్ నెసరీ టు స్ప్రే నాట్ నెసరీ అట్ ఆల్ నో ఇన్సెక్ట్ నో డిసీజ్ 100% But you will commit mistake, then it is to be split.
నూటికి నూరు పాళ్ళు ఈ పెట్టుబడి లేని ప్రకృతి వ్యవసాయ విధానాన్ని అనుసరించినట్లయితే ఏ విధమైన చీడలు తెగుళ్ళు సోకే అవకాశమే లేదు. అయితే మొదట్లో మీరు కొన్ని పొరపాట్లు చేసే అవకాశం ఉంటుంది కాబట్టి అందుకు పరిష్కారంగా ఇవన్నీ చెప్పడం జరిగింది. ఓకే, నౌ రైట్ డౌన్ టు కంట్రోల్ ద క్రాక్స్ ఆన్ ద ఫ్రూట్. ఫలో పర్ జో క్రాక్స్ హోతే నా క్యా బోల్తే ఆప్ ఉస్కో. ఆ పండ్లు పండ్ల మీద పండ్లు చిట్లుతాయి, చిట్లడమే అంటారా, పగుళ్ళు, ఆ పండ్ల మీద పగుళ్ళు. ఓ క్రాక్ హోతే పొంగ్ గ్రేనేట్ ప్రభుత్వం గ్రేప్ ప్రభుత్వం ఫలో ప్రభుత్వం పండ్ల మీద పగుళ్ళు. 200 liters ఆఫ్ ద వాటర్, 200 liters నీటికి, అండ్ 2 kg వైట్ షుగర్, 2 kg చక్కెర, తెల్ల చక్కెర. స్టిర్ ఇట్ వెల్, కలిపి, ఫిల్టర్ అండ్ స్ప్రే, బాగా కలియదిప్పి వడకట్టి పిచికారీ చేయాలి. నౌ టానిక్, టానిక్ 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 ఉపయోగైతే తెలుగుమే బలవర్ధక, బలవర్ధకం లేదా బలవర్ధక ద్రవం, బలవర్ధక్, బలవర్ధక్. ఓకే, రైట్ డౌన్ టానిక్ నంబర్ 1. 1వ రకం టానిక్, 200 liters వాటర్, 200 liters నీటిలో, అండ్ 2 liters మెచ్యూర్డ్ కోకోనట్ వాటర్. మెచ్యూర్డ్ కోకోనట్ వాటర్, నాట్ టెండర్ కోకోనట్, మెచ్యూర్డ్ కోబ్రా. 2 liters ముదురు కొబ్బరి నీళ్లు. కోబ్రా చట్నీ అవుతాయి నా చట్నీ కంటే కోబ్రా ముదురు కొబ్బరికాయలో ఉండే నీళ్లు, బోండాల్లోవి కాకుండా ముదురు కొబ్బరికాయలో ఉండే నీళ్లు. బ్యూటిఫుల్ టానిక్, బ్యూటిఫుల్ టానిక్. టానిక్ నంబర్ 2, ఇది చాలా టాప్ మోస్ట్ టానిక్ ఇన్ ద వరల్డ్. టానిక్ నంబర్ 2, ఇక 2వ రకం బలవర్ధకం. రైట్ డౌన్ టానిక్ నంబర్ 2, 7 ధాన్యం ములగ కషాయం, సప్త ధాన్యాంకుర్ కషాయం. సప్త ధాన్యాంకుర కషాయం, 7 మొలకల కషాయం, 7 ధాన్యాల మొలకల కషాయం. 7 ధాన్యములగ కషాయం, సప్త ధాన్యాంకుర కషాయం. 7 రకాల ధాన్యాల మొలకల కషాయం. సప్త మీన్స్ 8, ఏనా? సప్త మీన్స్ 8, ఏనా? యా, సప్త మీన్స్ 7. ఓకే ఓకే, రైట్ డౌన్. టేక్ స్మాల్ బౌల్, ఒక చిన్న పాత్ర తీసుకోండి, స్మాల్ బౌల్, అండ్ యాడ్ 100 grams ఆఫ్ ద సిసమ్ సీడ్. 100 grams నువ్వులు, తిల్, తిల్, సంక్రాంతి తిల్ కాబోల్తా నువ్వులు. Then add that much quantity of the water in the sesame seed so that all the seeds will be submerged in the water. Very well. 100 grams నువ్వులను ఒక పాత్రలో తీసుకొని అవి మునిగేంత వరకు నీళ్లు పోయాలి. And keep it inside the home away from the children. తరువాత దానిని పిల్లలకు దూరంగా ప్రక్కన ఉంచాలి. బచ్చే దూరకు నాయన తో జాయేగా దేఖేగా ఖాకర్ దేఖేగా పురా ఖాయేగా.
పిల్లలకు ఆ కుతూహలంతో దాన్ని తినివేయచ్చు కాబట్టి పిల్లలకు దూరంగా ఓ ప్రక్కన ఉంచాలి. కవర్ ద ప్లేట్ దాన్ని మూత మూసి ఉంచాలి. బ్లాక్ కలర్ ఈస్ ద బెస్ట్ సిసమ్ మెడిసినల్. రెడిష్ కలర్ ఆల్సో బెస్ట్. ఇఫ్ ఇట్ ఇస్ నాట్ పాసిబుల్ టు గెట్ అవైలబుల్ యూ కెన్ టేక్ వైట్. నలుపు రంగు నువ్వులు ఎన్నో ఔషధీయ విలువలు కలిగినటువంటి ఉత్తమమైనవి. దాని తర్వాత ఎరుపు రంగు కూడా పర్వాలేదు. అవి రెండు దొరక్కపోతే తెల్ల రంగు నువ్వులైనా కూడా ఉపయోగించవచ్చు. నెక్స్ట్ డే మార్నింగ్ టేక్ బిగర్ బౌల్. మరునాడు ఉదయం ఇంకా కొద్దిగా పెద్ద పాత్ర తీసుకోవాలి. యాడ్ 100 grams ఆఫ్ ద గ్రీన్ గ్రామ్ సీడ్స్ ఇన్ దట్ బౌల్. దానికి 100 grams పెసలు. పెసలు 100 grams బ్లాక్ గ్రామ్ సీడ్స్ మినుములు. పెసల గుళ్ళు అంటారా, పెసలంటే సరిపోతుంది. పెసలు మినుములు 100 grams మినుములు. 100 grams కౌపీ సీడ్స్ అల్సందా లోబియా బర్బటి. 100 grams అలసంద. బహుశా కొన్ని చోట్ల బొబ్బర్లు అంటారు అనుకుంటా కదా, బొబ్బర్లు. మట్కి మలుమే మట్కి మోట్ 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 మలుమే మోట్ మట్కి మోత్ బిన్ ఓ మోత్ బిన్ హోతే సుబహ్ పిల్లి పెసరా అని అంటారు. పిల్లి పెసరా మోత్ బిన్ అంటే పిల్లి పెసరా అంటారని చెప్పేసి వేరే చోట చెప్పారు. మట్కి ద్విదలే పిల్లి పెసరా పప్పు ధాన్య మోత్ బిన్ అంకుర్ లాతే ఉస్కో ఫిర్ అంకుర్ ఆనే కే బాద్ ఓ ఖాతే హై పకాకర్. పెసర కాదు, పెసర ఆల్రెడీ ఉంది. మోత్ బిన్ మాలూమ్ నహీ రెన్ దే దో. యాడ్ 100 grams ఆఫ్ ద హార్స్ గ్రామ్ సీడ్స్ ఉలవలు. 100 grams 100 grams హార్స్ గ్రామ్ సీడ్ మట్కి మాలూమే మోత్ బిన్ డోంట్ నో వాట్ ఎ బ్యూటిఫుల్ ఇట్ ఇస్ ద బెస్ట్ సోర్స్ ఆఫ్ ద ప్రోటీన్ ఫర్ హ్యూమన్ బీయింగ్. ఆల్సో ఇట్ కవర్ స్పీడీలీ ద సాయిల్. ఇట్ యాక్ట్ యాజ్ ఎ బెస్ట్ లైవ్ మల్చింగ్ లెగ్యూమినస్ ఫిక్స్ నైట్రోజన్ ఇన్ ద సాయిల్. అది చాలా పిల్లి పెసరా అని అంటారని చెప్పేసి చెప్పారు. అయితే అది చాలా పోషక విలువ, చాలా ప్రోటీన్లు, మాంసకృతులు బాగా ఉండేది. ఐ విల్ గివ్ ద సీడ్ డోంట్ కేర్. ఓకే 100 grams హార్స్ గ్రామ్ సీడ్. ఓకే ఉలవలు 100 grams 100 grams బెంగాల్ గ్రామ్ సీడ్స్ శనగలు. 100 grams అండ్ 100 grams గోధుమ సీడ్ దట్ మీన్స్ వీట్. 100 grams గోధుమలు. ఓకే 100 grams గ్రీన్ గ్రామ్. ఓకే 100 grams పెసలు. 100 grams బ్లాక్ గ్రామ్. ఓకే 100 grams మినుములు. 100 grams కౌపీ. 100 grams అలసంద. 100 grams హార్స్ గ్రామ్. 100 grams ఉలవలు. 100 grams బెంగాల్ గ్రామ్ శనగలు. 100 grams వీట్. 100 grams గోధుమలు. ఓకే మిక్స్ ఆల్ 6 ఇన్ టుగెదర్. ఈ గింజలన్నింటినీ కలపాలి. And add that much quantity of the water in this mixture so that all the seeds will be submerged in the water very well. Avi anni munigeyanta varaku neellu poyali.
మునిగేటట్లుగా నీళ్లు పోయాలి. అండ్ కీప్ ఇట్ ఇన్సైడ్ ద హోమ్ అవే ఫ్రమ్ ద మంకీస్. ఇంట్లో కోతులకు దూరంగా జాగ్రత్తగా ఉంచాలి. హోమ్ మంకీస్, ఇంటి కోతులు. ఓకే, దెన్ నెక్స్ట్ డే, నెక్స్ట్ డే, నెక్స్ట్ డే, మూడవ రోజు, తర్వాత రోజు, రిమూవ్ ద ఆల్ సెవెన్ సీడ్స్ ఫ్రమ్ ద వాటర్. ఏడు రకాల ఈ గింజలను కూడా నీటి నుంచి బయటికి తీయాలి. ఇంక్లూడింగ్ సిసం ఆల్సో, నువ్వుల్ని కూడా. అవి నువ్వులు, ఇవి ఆరు అన్నింటినీ నీటి నుంచి బయటికి తీయాలి. అండ్ టేక్ ఇన్ వెట్ క్లోత్ ఆల్ ద సెవెన్ సీడ్స్ అండ్ బైండ్ ఇస్ ఎ బండల్. ఈ ఏడు రకాల గింజలను తీసుకుని ఒక తడి గుడ్డలో మూట కట్టాలి. అండ్ హ్యాంగ్ ఫర్ ద స్ప్రౌటింగ్ ఇన్సైడ్ ద హోమ్. తర్వాత దాన్ని ఇంట్లో వేలాడదీయాలి. ఆప్ ఘర్ మే కర్తే నా, కర్తే నా, రక్తే నా, ఆప్కో అనుభవ హై. బహుత్ అచ్చా, బహుత్ అచ్చా. ఇలా మొలకలు చేయడం అనుభవమే కదా అందరికి. ఖానా పకానే కా అనుభవ కిస్కో హై? అన్నం వండే అనుభవం ఎవరికి? ఖానా ఖానే కా నహీ, పకానే కా. వా, బహుత్ బడియా, బహుత్ బడియా, బహుత్ బడియా, బహుత్ బడియా. ఓకే, డోంట్ థ్రో దాట్ వాటర్, డోంట్ థ్రో దాట్ వాటర్ ఇన్ విచ్ ఆల్ సీడ్స్ వేర్ సమ్మర్జ్. ఏ నీటిలో ఓ పానీ నహీ ఫేక్నా హై జిస్మే పానీ బీజ్ భిగోతే. ఏ నీటిలో అయితే మనం ఈ గింజలన్నింటినీ ముంచామో ఆ నీటిని పడవేయకూడదు. దాట్ వాటర్ ఇస్ ద బెస్ట్ వాటర్, ఇదే ఇంపార్టెంట్ వాటర్. డోంట్ థ్రో ఇట్, షుడ్ బి కెప్ట్. అది చాలా విలువైనటువంటి నీరు, దాన్ని పడేయొద్దు. వెన్ 1 సెంటీమీటర్ స్ప్రౌట్స్ విల్ కమ్ అవుట్, వాటి 1 సెంటీమీటర్ లాంగ్ స్ప్రౌట్స్ విల్ కమ్ అవుట్, రిమూవ్ ద స్ప్రౌటెడ్ సీడ్స్ ఫ్రమ్ ద బండల్ అండ్ ప్రిపేర్ ద పల్ చట్నీ. వాటికి మొలకలు 1 సెంటీమీటర్ పొడవు వరకు వచ్చిన తరువాత ఆ మూటలో నుంచి వాటిని తీసేసి సనికలతోటి దాన్ని పిప్పిగా తయారు చేయాలి, నూరాలి. డోంట్ యూటిలైజ్ మిక్సర్ గ్రైండర్, దానికి మిక్సరు గ్రైండరు ఉపయోగించకూడదు. అండ్ దేర్ షుడ్ బి నో ఎనీ ఎగ్జిస్టెన్స్ ఆఫ్ ద ఉమెన్ వైల్ ప్రిపేరింగ్ ద పల్. యు విల్ నాట్ గెట్ ద రిజల్ట్. యు విల్ టేక్ ద సపోర్ట్ ఆఫ్ ద ఉమెన్, యువర్ వైఫ్. ఎట్లాగూ ఈ రుబ్బడం అనేది కేవలం మగవాళ్ల పని అని ఇంతకు ముందే తెలుసుకున్నాం. ఓకే, టేక్ 200 లీటర్ ఆఫ్ ద వాటర్, 200 లీటర్ల నీళ్లు తీసుకోవాలి. 200 లీటర్ ఆఫ్ ద వాటర్ టెన్ లీటర్ గోమూత్రం యాడ్ ఇన్ ద వాటర్. దానికి 10 లీటర్ల గోమూత్రం కలపాలి. యాడ్ దాట్ సమ్మర్జ్ వాటర్ ఇన్ దాట్ వాటర్ ఇన్ విచ్ ద సీడ్స్ వేర్ సమ్మర్జ్. ఏ నీటిలో అయితే మనం ఈ గింజల్ని నానబెట్టామో ఆ నీటిని ఇందులో కలపాలి.
అండ్ మిక్స్ ద చట్నీ ఇన్ దట్ వాటర్ వి విల్ బై ద ఫింగర్స్ చట్నీ తర్వాత ఇందాక మనం ఏదైతే పల్ప్ ఆ నూరి చేసినటువంటి ఆ గుజ్జుని ఈ నీటిలో బాగా కలపాలి చేత్తో స్టిర్ ఇట్ వెల్ క్లాక్ వైజ్ తర్వాత ఈ సవ్య దిశలో కలయ తిప్పాలి కవర్ ద గని బ్యాగ్ గోనె పట్టాతో కప్పి ఉంచాలి కీప్ ఫార్ 2 hours జస్ట్ ఫార్ 2 hours ఫార్ అయోనిక్ ఎక్స్చేంజ్ అయోనిక్ వినిమయం కోసం ఒక 2 గంటలు ఉంచాలి అండ్ దెన్ ఫిల్టర్ బై ద క్లోత్ బట్టతో వడకట్టాలి అండ్ స్ప్రే యాజ్ ఎర్లీ యాజ్ పాసిబుల్ విదిన్ 48 hours 48 గంటల లోపు దానిని పిచికారీ చేయాలి వర్షాకాలం శీతాకాలం వేసవికాలం పంటల విషయంలో వెన్ ద సీడ్స్ ఆర్ ఇన్ మిల్కింగ్ స్టేజ్ ప్రీ మ్యాచ్యూర్ స్టేజ్ ఈ పంటలు పాలు పోసుకునే దశలో ఆర్ వెన్ ద పాడ్స్ అండ్ ఫ్రూట్స్ ఆర్ ఇన్ చైల్డ్హుడ్ స్టేజ్ స్మాల్ సైజ్ లేదా ఆ గింజలు పిందెలు పిందెల దశలో యు హావ్ టు స్ప్రే దీనిని పిచికారీ చేయాలి ఆన్ ద ఆర్చర్డ్ హార్టికల్చర్ క్రాప్ పండ్ల తోటల్లో ఆఫ్టర్ ఫ్రూట్ సెట్టింగ్ ఆఫ్టర్ ఫ్రూట్ సెట్టింగ్ ఎవ్రీ మంత్ యు హావ్ టు స్ప్రే దశపర్ణి సప్త ధాన్యంకు కషాయం ఆన్ ద ఫ్రూట్స్ అండ్ లీవ్స్ కాయలు కాచిన తర్వాత ఫ్రూట్ సెట్టింగ్ అంటే పిందెలు పిందెలు కాచిన తర్వాత నెల ప్రతి నెల కూడా ఈ సప్తధాన్యంకుర కషాయాన్ని ఎవ్రీ మంత్ యూ టు స్పే సప్తధాన్యంకుర కషాయం అప్ టు 3 to 4 స్ప్రేస్ బిఫోర్ హార్వెస్టింగ్ ఈ సప్తధాన్యాంకుర కషాయాన్ని నెలకు ఒకసారి చొప్పున 3-4 సార్లు ఈ కోతల వరకు కూడా కొనసాగించాలి బై స్ప్రేయింగ్ ద సప్తధాన్యాంకుర్ కషాయం ద సైజ్ ఆఫ్ ద ఫ్రూట్స్ ఈజ్ ఇంక్రీజ్ సప్తధాన్యాంకుర కషాయాన్ని పిచికారీ చేయడం వల్ల ఆ కాయల ఆకారం ఆ కాయల పరిమాణం పెరుగుతుంది నేచురల్ డెవలప్మెంట్ ఆఫ్ ద ఫ్రూట్స్ ఈజ్ హ్యాపన్ కోయి బి వికృతి నీ ఆతి ఫల్ మే ప్రాకృతిక్ ఉస్కి ఉన్నతి హోతి హై వడగళ్ళ వాన వచ్చినా కూడా దానికి దెబ్బతగలకుండా దానిపైన ఆ పండు పైన చర్మము దృఢంగా ఉంటుంది కీపింగ్ క్వాలిటీ ఇస్ ఇంక్రీజ్ దాని నిల్వ సామర్థ్యం కూడా ఎక్కువగా ఉంటుంది అగర్ ఆప్ ఓ ఫల్ రఖోగే టొమాటో హో యా అనార్ దాయింబ దో మహీనే తక్ ఐసా హీ రహేగా రూమ్ టెంపరేచర్ మే జైసా థా ఐసా హీ మ్యాంగో బీ వైసే రహేగా కీపింగ్ క్వాలిటీ యుల్ గెట్ ద బెస్ట్ నిల్వ సామర్థ్యం పెరుగుతుంది అది టమాటో అయినా దానిమ్మ అయినా మామిడి అయినా మీరు అలా ఉంచితే 2 నెలల వరకు కూడా అలాగే ఉంటుంది
ట్రాన్స్పోర్టేషన్ కెపాసిటీ ఆల్సో విల్ గెట్ బెస్ట్. దీనితో రవాణా వల్ల కూడా మనకి ఆ సామర్థ్యం పెరుగుతుంది. ఇట్ క్రియేట్ ద రిజిస్టెన్స్ పవర్ అగైన్ డిసీజెస్ ఇన్ ద ఫ్రూట్. అది పండులో రోగ నిరోధక శక్తిని పెంచుతుంది. ఆ చీడలు తెగుళ్లకు తట్టుకునే శక్తిని పెంచుతుంది. అండ్ ఫ్యాంటాస్టిక్ టేస్ట్ ఆల్సో ఈజ్ డెవలప్డ్. చక్కటి రుచి కూడా పండ్లకు అందిస్తుంది. వైకాన్స్వే సప్తధాన్యాంకు కషాయం ఆల్ క్రాప్స్. ఈ సప్తధాన్యాంకుర కషాయాన్ని అన్ని పంటలపైన మనం పిచికారీ చేయవచ్చు. ఇంక్లూడింగ్ ఫ్లోరికల్చర్ ఆల్సో. ఫ్లోరికల్చర్ పూల మొక్కలపైన కూడా దీనిని పిచికారీ చేయవచ్చు. ఫస్ట్ ఇన్ఫ్లోరెన్సెన్స్ ఒక కలి అవస్థ అవుతేనా బర్డ్ స్టేజ్ వేటస్తే మొదట బ్యూటిఫుల్ మొగ్గలుగా ఉన్నప్పుడు ఈ పూల పంటలపైన పిచికారీ చేయాలి. నేచురల్ కెలామిటీకి విరుద్ధమే తాకత్ మిల్తే పొలంకో జగడ్నికి ప్రకృతి విపత్తులకు ఎదురొడ్డి నిలిచే సామర్థ్యాన్ని మన పంటకు ఈ బలవర్ధకం ఇస్తుంది. ఏ కైసే ప్రొటెక్ట్ కర్తే అభి అల్లూరి విజయ బోలేకి క్యూకి ఉస్కో అనుభవ్ ఆయా హై తో ఈ సమజ్ మే ఆ గయా క్రాప్ ప్రొటెక్షన్ పంట సంరక్షణ గురించి అందరికి అర్థమైంది కదండి. ఎవ్రీబడి సాటిస్ఫైడ్? ఓకే. వరల్డ్ రికార్డ్. ఏ భీమ్ కి గదా హై. పాకిస్తానీ భాగ్ జాయేంగే అగర్ ఇస్కో. బ్యూటిఫుల్ ఐయోసిన్ టుమారో మార్నింగ్ ఈజ్ గాట్ ఫ్యాంటాస్టిక్ ద మిక్స్ ప్యాటర్న్ ఆఫ్ ద వెజిటేబుల్స్ హీ హాస్ గ్రోన్.